అల్లం పచ్చడి కోసం మనము అల్లాన్ని పొట్టు తీసి ఇలా క్లీన్ చేసుకోవాలన్నమాట. నెక్స్ట్ దాన్ని సన్నగా తరిగేసి కొద్దిగా ఆరనివ్వాలి. అలా ప్లేట్లో ఉన్న విధంగా సన్నని ముక్కలు తీసుకోవాలి. నెక్స్ట్ దానికి సరిపడా చింతపండు, కొద్దిగా వాటర్. చింతపండు మొత్తం క్లీన్ చేసుకొని గింజలు, పొట్టు, నారలు అవేమీ లేకుండా క్లీన్ చేసుకొని ఉడికించుకోవాలి. నెక్స్ట్ తగినంత బెల్లము ఎక్కువ వేసుకోవాలన్నమాట. మనం బెల్లం ఎక్కువ వేసుకుంటే బాగుంటుంది. ఇలా చింతపండు బాయిల్ అయ్యేంత వరకు వెయిట్ చేయాలన్నమాట. చూడండి ఫ్రెండ్స్, ఇందులో నీళ్ళు కొంచెం ఎక్కువే పోసుకోవాలన్నమాట. నెక్స్ట్ ఒక కడాయి తీసుకొని మనము సరిపడా ఆయిల్ వేసుకోవాలి. స్టవ్ ముందుగానే వెలిగించాము. దానికి సరిపడా ఆయిల్ తీసుకొని మనము తరిగి ఉంచుకున్న అల్లాన్ని దోరగా వేయించుకోవాలన్నమాట. ఎరుపు రంగు వచ్చేంత వరకు మాత్రం అస్సలు వేయించకూడదు. అలా చేస్తే చేదుగా వస్తుందన్నమాట. జస్ట్ అట్లా ఒక 2 మినిట్స్ అట్లా ఉంచేసి తీసేయాలి. అందులో వాటర్ ఏమన్నా ఉంటే వెళ్ళిపోతుంది. అంతేగాని మరీ ఎరుపు రంగు మాత్రం వేయించకూడదన్నమాట. అలా లైట్గా వేయించేసుకొని తీసేసుకోవాలి మిక్సీలోకి. నెక్స్ట్ బెల్లము, జీరా పౌడర్, కొద్దిగా మెంతి పౌడర్. ఇది జీరా పౌడర్. నెక్స్ట్ కొద్దిగా మెంతి పౌడర్, సరిపడా బెల్లం. ఇవన్నీ వేసుకొని మిక్సీలో గ్రైండ్ చేసుకోవాలి. మనం ఉడికి ఉంచుకున్న చింతపండు గుజ్జును కూడా ఇందులో వేసుకోవాలి. మనము చింతపండు గుజ్జులో వాటర్ కొద్దిగా ఎక్కువే వేసుకుంటే మనకు మిక్సీ చాలా మెత్తగా పడుతుందన్నమాట. నెక్స్ట్ తర్వాత మనము ఇందులోని సరిపడా సాల్ట్, కొద్దిగా కారం. మనం కారం ఎలా ఉంటుందో మన కారం అది చూసుకొని వేసుకోవాలి. అల్లం పచ్చడిలో కారం కొంచెం తక్కువ వేసుకోవాలన్నమాట. ఇలా వేసుకొని మనం మిక్సీ పట్టుకోవాలి. బెల్లం కొంచెం తక్కువైంది, నేను మళ్ళీ కొద్దిగా వేస్తున్నాను అన్నమాట. దీన్ని 2 పోర్షన్లుగా మిక్సీ పట్టుకున్నాను. ఎక్కువ మొత్తంలో అయింది కాబట్టి 2 పోర్షన్లుగా ఇలా సన్నని పేస్టులా చేసుకొని మనము వేయించుకున్న అల్లము ఆయిల్ ఉంటుంది కదా ఫ్రెండ్స్, అందులోనే ఈ పచ్చడిని వేసి కలుపుకోవాలన్నమాట. ఇలాగా మనం ఆయిల్ మొత్తం అల్లం ఫ్లేవర్ ఉంటుంది కాబట్టి మనము మిక్సీ పట్టిన తర్వాత ఆ పేస్ట్ను మొత్తం ఈ ఆయిల్లో వేసుకొని బాగా కలియబెట్టాలి. అంతే, ఎంతో రుచికరమైన అల్లం పచ్చడి రెడీ. ఇడ్లీలోకి, దోశలోకి, బ్రేక్ఫాస్ట్లకు చాలా బాగుంటుందన్నమాట. అంతే, సింపుల్. తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్. బాయ్.